พ่อเปาลาวว่าลาวปลูกพร้าวนะบ่ เป็นหน่วยจ้ะ จักปีบักพร้าวเป็นหน่วย 4 ปี 4 ปีนี่เก็บหน่วยได้ บักพร้าวน้ำหอม ที่โครงการที่เพิ่นว่าเพิ่นสิเฮ็ดคาเฟ่บักพร้าวกาแฟน่ะ แต่ว่าคุยกับลาวอยู่ ลาวเว้าความฝันลาวให้ฟัง ความฝันเพิ่นว่าสิเฮ็ดอยู่สันโนนนี่ละ สันโนนอยู่หม่องแถวสามแยกกันไปบ้านน้อยตาหวาน กับลงไปบ้านค้อนั่นนะ แถวนั้นล่ะ โครงการ แม่น เฮ็ดกาแฟด้วย เฮ็ดกาแฟด้วย แล้วก็ขายบักพร้าวด้วย บักพร้าวน้ำหอมเผาอะนะ เฮ็ดนะ แต่ว่าเพิ่นเว้า โอ้ คือ ว่าซั่น เฮ็ดได้ แล้วก็ อ๋อ ใช่ ลูกชายลูกใภ้เนี่ย ลาวเป็นตำรวจว่าเนาะ ลูกชายเพิ่น ย้ายกลับมาอยู่บ้านเจ้าของ ใกล้ๆ บ้านเจ้าของ เออ ถ้าลูกชายลูกใภ้มาซะก่อน เฮ็ดก็บ่ผิดดอก ว่าแต่เลือกให้มันถูก เลือกสถานที่น่ะนะ สำคัญคือสถานที่หม่องตั้ง คันสิขายของนี่ต้องเลือกจุดที่มันได้หม่องคนไปคนมาเด้ คันไปคิดว่าสิขายหม่องใดก็ได้ เห็นบ่ แต่ว่าเบิ่งแล้ว อยู่นำแต่ละหม่องแต่ละบ่อนนี่ เจ๊งหลายร้านเลยเด้ เพราะว่าเฮาคิดเอาซื่อๆ เฮาบ่มีข้อมูลการตลาดนะ ต้องมีการศึกษาข้อมูลรอบด้าน เปิดความคิดซะ คันสิเฮ็ดการค้าเกี่ยวกับเรื่องหมู่นี้ คันซั้นได้ลงทุนไปแล้วบาดนี้ มันบ่มีคนซื้อ ลูกค้าบ่มี ลูกค้าน้อย แบกต้นทุนค่าน้ำค่าไฟต่างๆ ซื้อของมาตุนไว้ต่างๆ บาดนี้ เอาไปมานี่ก็เจ๊งนะ พวกขายของต่างๆ เห็นบ่ โรงขายวัสดุต่างๆ นะ อยู่ภูเจียวทางเข้าไปนั่น อันนั้นก็อันหนึ่ง สถานที่ไปเปิด คิดว่า คิดเอาซื่อๆ นะ บาดนี้เวลาเปิดแล้วบาดมันจุดบ่แม่นหม่องเขาเจ้าจะไปซื้อของหลายปานนั้น มันบ่คืออยู่ในตัวอำเภอนะ ตัวอำเภอมันก็ สถานที่มันคนจร เที่ยวไปเที่ยวมาเขาเจ้าก็ซื้อ มันก็พอได้กำไรนะ หมายถึงว่าพวกเขาเจ้าค้าขายนะ ค้าขายนะ ต้องมีมุมมองหรือว่ามีทัศนคติที่นะ การตลาดหลายเติบเด้นะ ก็ทุนบ่หลายนะ ก็ลองเฮ็ดเหรียญเฮ็ดหัวไปก็แม่นอยู่ แต่ว่าคันทุนแบบมีลงทุนไปแล้วก็บ่เจริญ บ่ได้กำไรนี่ เจ๊งหรือว่าเบิดเงินสูญกำไรไปนี่นะ ต้องคิดหลายๆ นะ ตัวนี้นะ จุดชัยภูมิ ค้าขายค้าของ เห็นแต่เพิ่นซื้อโดรนมา ซื้อโดรนมาบิน บ่ทันได้ไปเบิ่งไปเห็นอยู่ โดรนลาวบ่ใหญ่เท่าของแม่น้อยเนาะ ราคาบ่แพง ฮะ เนี่ย ราคาคือบ่แพงเท่า ราคามันลงบ่ โอ้ ต่าง 40 ลิตร ของแม่น้อย 40 ของอันพ่อเปานี่ 70 โอ้ คันบักใหญ่หนึ่งตัวนี้ อ๋อ ของใหญ่มันก็สามารถจะใส่น้ำยาใส่ปุ๋ยได้เทื่อละหลายๆ จะค่อยเบิด แต่ว่าแบตเตอรี่มันได้จักนาที ฮะ 30 นาทีบ่ โอ้ย มันสิไปเฮ็ดหยังได้ซ้ำอะ โอ้ บ่ หมายถึงว่า อ๋อ ต่อรอบ บ่ อยากฮู้ว่ารอบหนึ่งขึ้นบินเนี่ยมันใช้เวลาจักนาที เคยจับบ่ 7 นาที โอ้ มันคือน้อยแท้ ยัง 30 เปอร์เซ็นต์ แม่น ก็ซั่นมันสิเบิดแบตเนาะ มันก็สิมีการเซฟมันอยู่ตั๊ว เซฟ เออ บ่ มันมีอันระบบอันเซฟตี้มันอยู่ดอก มันสิป้องกันตัวเจ้าของอยู่ คันเฮาบ่ไปปลดเซฟตี้มันออกนะ ที่ว่ามันได้ ถึงคราวเวลามันสิเบิดแบต มันก็สิมีการนั่น บินกลับคืนมา ไปปิด ใส่ก่อน ซ้ำวันนี้ คันเฮาปิดเลเซอร์ เฮาก็ขับเอง ขับเอง ใช้ความสามารถของผู้ขับนะ คันชนหยังต่างๆ คือเป็นผู้รับผิดชอบ แต่ว่าคันใส่เลเซอร์นี่ก็คือ มันมีระบบการป้องกันมันอยู่นะ เซ็นเซอร์ ลางเทื่อสัญญาณมันขาด มันก็บินกลับคืนเองมันนะ พวกกัน ระบบมัน ใช่ บ่ มัน โอ้ย ก็ราคามันเท่าใด ราคามันของเท่าใด ของอันแม่เปา โอ้ เกือบ 1,000 ก็พอ 400,000 เขาแถมบ่นี่ อ๋อ เฮ้ย อ๋อ ปาดโธ่ แพงขนาด บาดนี้ของอันแม่น้อยนี่ ตอนนั้นน่ะ ตอนซื้อมานั่น ก็จังว่า 6-7 แสน 560,000 ตัวนี้ 400,000 อ๋อ ราคามันนั่น ซื้อคนละปี มันก็ราคามันก็ผ่าน มันก็ราคามันตก อ๋อ แม่นอยู่ดอก ถ้าซื้อตอนมันนั่นตกรุ่น ปีหน้ายังสิซื้อแล้วสิ 300,000 ถ้าซื้อปีหน้า ซื้อปีหน้า เว้าถึงโดนเนาะ อันสมัยตอนนั้น อาตมามาอยู่นี่ ปีแรกบ่ ปีสอง ก็โดนหลวงพ่อวัดถ้ำตกเสีย พากันไปหาโดรนอยู่ มุดหน้ามุดหลังอยู่ มันตกหน้าผา ชนหน้าผา บ่แม่นชนหน้าผาน่ะ ชนกกไม้อยู่ใต้หน้าผา อยู่อันแถวอันผาบำเพ็ญนะ ตอนนั้นพากันไปหา หาว่าซั่น มุดป่า มันเป็นป่าไผ่ แถวใต้หน้าผาอันเทิงภูวัดถ้ำน่ะ มันทางลุ่มมันสิเป็นอันต้นไผ่ ไผ่ภู เขาเอิ้นไผ่หยังดอก ไผ่หยัง ป่าไผ่ ไปเลาะหาอยู่นะ เห็นภาพบัดสุดท้ายตอนมันตัดอยู่นะ มันชนกกอันนี้ กกไม้ มันก็พลิกลงไป ภาพมันก็หมุนหน้าหมุนหลังอยู่ในอันพุ่มไม้นั่นละนะ เห็นฮอดหม่องมันชน แต่ว่าไปหานี่บ่พ้อ บ่พ้อ เสียเลย โดรนตัวนั้นราคาอยู่ 30,000 กว่า โดรนถ่ายภาพ บ่แม่นโดรนนั่นคือของเฮาดอก คือของอันพากันซื้อมาฉีดปุ๋ยฉีดยาบักทุเรียนดอก เป็นโดรนถ่ายภาพ คันหนึ่งนี่ส่ำรถเวฟ 30,000 มอเตอร์ไซค์คันหนึ่ง บินได้ 10 กว่ากิโลพุ้นเด้ ระยะมัน แบตเตอรี่มันสิทนกว่าของพวกกัน ปกติบักทุเรียน เพราะว่ามันเป็นโดรนน้อย แบตเตอรี่มันก็ทนกว่า 30 กว่านาที ขึ้นบินเทื่อหนึ่งต่อก้อน 30 กว่า แต่ว่าของที่เอามาบินเห็นบ่ ไผเห็นอาตมาโพสต์ลงอยู่ในอันเฟซบุ๊กอยู่ ที่เป็นภาพอันที่ถ่ายอยู่วัดปทุมทิพย์นั่น ตัวนี้ของคุณปู่นะ ราคาหมื่นกว่าบาท ประมาณหมื่นกว่า 14,000 15,000 นี่นะ ตัวนี้ก็บินได้ประมาณ 7 กิโล ตัวนี้ขึ้นอยู่กับราคานะ 7 กิโล ก็บินไปฮอดของแม่น้อย พุ้นไปฮอดเลย บันคอไปอีกนะ แล้วก็บินไป แต่มันมีวิดีโอ มีฮอดภาพนิ่ง ตอนเราบินให้ บินถ่ายภาพให้นะ ก็ได้ไกลอยู่ ตัวนี้บิน แต่ว่าตัวที่เป็นโดรนของอัน ไอ้พากันอันเอามาฉีดยาบักทุเรียนนี่ ตัวนี้มันบินสูงปานใด เคยบินขึ้นสูงบ่ ฮะ ติดตั้ง แต่ว่ามันก็ตามแบตคือเก่าเนาะ แต่ว่าไอ้คันเฮาบ่ใส่พวกอันปุ๋ยพวกยา มันก็สิบินไปได้ไกลอยู่เด้ แม่นบ่ พวกนี้ เพราะว่ามันบ่ได้แบบน้ำหนักหั้นนะ มันก็สิบ่เมื่อยไวจั่งซี้นะ คิดว่า แต่ว่ามันก็คานใหญ่คือเก่าเนาะ มันก็คนละแบบกับของอันโดรนถ่ายภาพ โดรนถ่ายภาพนะ เอามาไว้ถ้าบินเบิ่งหั้นเบิ่งนี่ก็ดีอยู่เด้เนาะ ถ่ายรูปถ่ายหยังต่างๆ วิวดีแท้เด้ล่ะ เห็นนั่น เห็นบ่ในหนังสือธรรมวัตร เห็นบ่ นั่น แม่นอันเนี้ยของคุณปู่แล้วนี่ แม่น แล้วบินไปพู้น ไปฮอดเลย บัดพ้อไปฮอดแถวอันสามแยกบ้านด่วนพู้น แล้วก็บินกลับมา บินกลับมา แม่น บินไปบินมา ภาพมัน มุมมันงามดีตั๊วล่ะ ภาพบินถ่ายใส่ ประมาณหมื่นกว่าบาทตัวนี้ คันตัวนี้ 14,000 15,000 สมัยก่อนที่เราสิจะไปอันนอร์เวย์นะ ภาพถ่ายโดรน ควบคุมผ่านหน้าจอโทรศัพท์ ควบคุมผ่านหน้าจอโทรศัพท์ ตัวนี้ ใส่ อย่าให้มันไปซน มีแต่ครูนะบ่ ครูยังเกาะลงเสือแล้วล่ะ ครูแล้วครับนั่น อันลูกสาวนั่นเด้ ครูแป้ง เออ ครูแป้ง ครูแป้งครับ สมัยใหม่คน แต่ว่าคันเว้าบ่เว้าสมัยใหม่ สมัยใหม่ดอก ก็เล่นโทรศัพท์รุ่นคู่มื้อนี่มันก็ คันเฮาเฮ็ดกล้าขับมันก็ได้เบิดนั่นล่ะ โทรศัพท์มันก็ส่ำเพียงแค่ว่าอันซื่อๆ เบิ่งหน้าจอมันซื่อๆ แม่น ปัญหาคือบ่กล้า ซื้อมาแพงนะ ซื้อมาแพงนะ ก็เลยมือสั่น บ่กล้าขับ ย้านมันซนน่ะนะ ความหมายน่ะนะ แม่น ตื่น ซนละบาดนี้ ย้านรับผิดชอบบ่ไหวนะ ความหมายน่ะนะ ก็เลยย้านบาดนะ บาดนี้ลูกมันก็บ่ได้ซื้อจั่งซี้นะ ก็เลยบ่ได้คิดว่าสิไปรับผิดชอบในส่วน มันก็เลยมีความกล้านะ เขาเจ้าก็ขับได้จั่งซี้นะ นะ มันน้อยหนึ่ง มันคาอยู่น้อยหนึ่งนะ ตัวนี้ สมัยใหม่มีฮอดโดรนขี่ แต่ว่ามันต้องไปอันลงทะเบียน อันคือโดรนถ่ายภาพมันต้องไปลงทะเบียน ตอนนี้ลงคือกันบ่ อ๋อ ลงคือกัน ลงขับ บ่แม่นอันขับเครื่องบินไปได้ไง ต้องไปลงทะเบียนถูกต้อง เวลาเขาเจ้าเช็คมาแล้วมันต้องอยู่ในอัน ไอ้เครื่องบิน ไอ้มีใบอันนั้นเขาเจ้าเช็คได้นะ เครื่องบิน เออ ขออนุญาตบิน ลงทะเบียนขออนุญาตบิน เห็นบ่ บางช่วงบางตอนน่ะ เขาเจ้ายิงกันว่าหั่นนี่ พวกที่มีโดรนนี่ เขาเจ้านำไปเบิ่งเบิดตั๊ว นำไปถามเบิดนะ ถามเบิดนำวัดนำวา ผู้ใดมีโดรน มันลงทะเบียนไว้ เขาเจ้าก็มีข้อมูลนะ ช่วงตอนที่เกิดการสู้รบกันระหว่างไทยกับเขมรนะ ช่วงโดรนปั่นป่วนนะ เขาเจ้าไปสืบหาไปถามเบิดนั่นแหละ อันมีชื่อรายชื่อลงทะเบียนอยู่ตามแนวชายแดนเฮานี่นะ ไปเบิ่งอันนั้น ไปเบิ่งอันอานิสงส์การเฮ็ดเตาเผาศพ กับอานิสงส์การถวายโลง ที่เขาเจ้ามักถวาย อาตมาเห็นเขาเจ้าไปถวายโลงศพผีไร้ญาตินะ เห็นบ่ ผู้ใดเคยเห็นเขาเจ้าออกข่าวต่างๆ อานิสงส์ก็อันเดียวกันนะ พอดีอาตมาเบิ่งข้อมูลนะ เกี่ยวกับเรื่องเขาเจ้าว่านะ เขาเจ้าว่าถวายโลงศพผีไร้ญาตินะ บางคนเขาเจ้าก็บ่มีไอ้พี่น้องจั่งซี้นะ ก็เลยไปซื้อบริจาคโลงศพให้พวกมูลนิธิหรือบ่ก็วัด พอได้ใช้ เวลาคนตายก็พอได้ใช้โลงไว้อัดน่ะนะ ได้บุญ ได้อานิสงส์นะ ตามที่เขาเจ้าคิดว่า บาดนี้การเฮ็ดเตาเผาศพนี่ก็อันเดียวกัน อันเดียวกัน อานิสงส์มัน แม่แอมฮู้จักอยู่บ่ ฮู้จักอยู่บ่ เข้าใจว่าจั่งใด เขาเจ้าว่าจั่งใด บ่ฮู้จัก พวกถวาย มักถวายนี่ พวกเขาเจ้าสิศึกษาเบิ่งนะ สิเบิ่ง ศึกษาเบิ่งว่ามันเป็นหยัง บางคนก็ไปแก้เคราะห์แก้โศกหั้นนะ เฮ็ดไปในส่วนน่ะ แต่ว่าที่แน่ๆ เนี่ยก็คือได้บุญล่ะ บุญแท้ที่แล้วนี่คือการเสียสละให้ทานแล้วก็ได้บุญจั่งซี้นะ ผ้าห่อศพ ผ้าขาว เป็นหยังคือได้ถวายผ้าห่อศพ มีคนตายแล้วบ่ หรือว่าถวายไว้ก่อนจั่งซี้บ่ ผ้าห่อศพ มันเป็นผ้าขาว คืออยู่เดี๋ยวมันเป็นผ้าด้ายดิบนั่นบ่ ผ้าฝ้าย โอ้ ผ้าห่อศพ มันสิได้ใช้หลายปานนั้นบ่ ได้ห่อ ผ้าห่อศพ เขาเจ้าเปิดรับบริจาคเนาะ ถวาย คุมื้อนี้มันผ้าขาวมันหลายโพดละ แต่ว่าคนตายบ่ทันพุ้นแหละ อยู่นี่มันห่อได้บักหลายเลย เห็นบ่ อาตมาเอามาเฮ็ดเป็นอันผ้าบังสุกุล แล้วก็ผ้าอิหยังต่างๆ เอามาตัดเป็นผ้าขาวให้พวกบวชน้ำ แล้วก็บวชผ้าขาว เขาเจ้าใส่สบง เอาผ้าด้ายดิบของโยมนี่ละ ถวายบังสุกุลมาเวลาคนตายนะ ถวาย เพิ่นสิมักเอาถวายเป็นอัน ตัดเป็นชิ้นเป็นชิ้นมานะ ชิ้นหนึ่งก็ส่ำสาดนี่ละ พอดีกับเฮ็ดสบงได้พอดี สบงแบบที่นั่งนะ สบงแบบที่พระใส่ แต่ว่ามันเป็นสีขาวนะ เขาสิตัดเป็นชิ้นมาจั่งซี้ เขาสิเอามาบังสุกุลนะ งานบังสุกุลให้แก่คนตาย เอาปกใส่อันห่ม คืออันเพิ่นมาบังสุกุล บังสุกุลเป็น แล้วก็บังสุกุลตายซะก่อน บังสุกุลเป็น แก้เคล็ดนั่น ห่มพอดีเลย ปิดหน้าปิดตีน พอดีเลยผืนหนึ่ง ปิดหน้าปิดตีน เคล็ด เพิ่นแก้เคล็ด แก้เคล็ด ห่ม บาดนี้เว้าหมายถึงว่าการอันถวาย เฮ็ดโลงศพ แล้วก็เฮ็ดเมรุ เฮ็ดเตาเผาศพ กันเดียวกันนี่แหละ ก็คืออานิสงส์มันก็คืออัน เขาว่ามันเป็นเฮ็ดให้สะเดาะเคราะห์แก้กรรมนะ สะเดาะเคราะห์แก้กรรม หรือว่าเป็นเหตุเฮ็ดให้ทำลายกรรมที่บ่ดีที่จะเกิดกับเฮานะ เฮาถวายในส่วนนี้นะ ถวายเกี่ยวกับเรื่องการถวายโลงศพ หรือแม้แต่การเฮ็ดไอ้เตาเผาศพนี่ เป็นการทำลายแก้กรรมที่บ่ดี กรรมที่มันจะมาถึงเฮานะ เฮาสิถวายทานในส่วนนี้ อานิสงส์มันก็สิไปแก้ในส่วนที่กรรมบ่ดี ในส่วนจะมาเกิดกับเฮา มันก็ถูกทำลายไปด้วยบุญในส่วนนี้นะ เห็นบ่ที่อันสถานที่หม่องเผาศพนี่ก็คืออันหม่องทำลายศพ ทำลายความบ่ดีนะ หมายถึงว่าเขาเจ้าว่าความตายนี่ ความตายนี่เป็นสิ่งที่น่ากลัว เป็นสิ่งที่น่าหวาดเสียวนะ บาดนี้ผู้ที่สร้างบุญเฮ็ดเตา ก็คือทำลายความน่าหวาดกลัว น่าหวาดเสียวนะ ทำลายออกไป ทำลายศพไป คันบ่ทำลายเอาไว้ มันก็สิ คนเห็นก็สิมีลักษณะที่ว่าหวาดเสียวหวาดกลัว ย้าน อุจจาตาต่างๆ นะ คันบ่มีหม่องเผา บ่มีศพใส่ บ่มีโลงใส่จั่งซี้นะ แต่ว่าการเฮ็ดในส่วนนี้ เป็นการทำลายสิ่งที่น่าหวาดกลัว น่าหวาดเสียวให้อันตรธานหายไปนะ ส่ำกับการถวายข้าวน้ำโภชนะอาหารให้ไปแล้ว อานิสงส์ก็เกิดขึ้นมา ก็คือเฮ็ดให้มีความอิ่มหนำสำราญ ผู้ได้กินก็อิ่มหนำสำราญจากผลการให้ทานของผู้ที่ให้ มันก็สนองย้อนคืนกลับไปสู่อานิสงส์ ก็คือผู้ที่ให้ทานข้าวน้ำโภชนะอาหาร ก็เฮ็ดให้บ่อดกินอดอยากนะ ในคราวที่ผลบุญให้ผลนะ ผลบุญให้ผล เฮาก็สิเป็นผู้ที่บ่อดบ่อยาก บ่อดอยากปากแห้งนะ คืออานิสงส์มันเกี่ยวกับเรื่องการให้ทาน การกินต่างๆ อาหารการกิน การเฮ็ดเตาเผาศพ หรือว่าให้ทานโลงศพต่างๆ นี่ก็คือกัน เฮ็ดให้ไปแก้กรรมบ่ดีให้มันหายไป บาดอายุก็สิยืน เพิ่นว่า ตัวนี้เว้าหมายถึงว่าเขาเจ้าบรรยายสรรพคุณมา เกิดมาตามที่ความเชื่อหรือว่าความเข้าใจนะ มันก็มีส่วนนะ เพราะว่าถวายสิ่งใด คุณของสิ่งที่ถวายนั่นนะ มันมีจั่งใด มันก็ย้อนกลับมาสู่เฮานะ ในเมื่อเฮ็ดให้แก้กรรมที่บ่ดี กรรมที่เฮ็ดให้เฮาอายุจะสั้นนะ ให้มันหายไปนะ ในส่วนนี้ ปัดเป่าสิ่งบ่ดีต่างๆ ให้มันหายไป บาดนี้ผลก็คือเฮ็ดให้ได้ ร่างกายสุขภาพที่สมบูรณ์กลับคืนมา เฮ็ดให้ร่างกายแข็งแรงขึ้นมา จากคนป่วยโซๆ นะ คนป่วยมักป่วยโซๆ เป็นโรคภัยไข้เจ็บ ออดๆ แอดๆ นะ เฮ็ดบุญในส่วนนี้ มันก็สามารถที่จะเฮ็ดให้ร่างกายสุขภาพฟื้นโตขึ้นมา แข็งแรงกลับขึ้นมา ดีขึ้นกว่าเก่าจั่งซี้นะ สามารถไปเบิ่งอยู่ในพันทิป อยู่ใน เขาคุยกันในพันทิป สามารถไปเบิ่งเขาเจ้าเกี่ยวกับเรื่องการถวายในส่วนนี้ บางคนก็อานิสงส์ก็เกิดขึ้นมาอีหลีนะ ผู้ที่เคยสร้างบุญในส่วนนี้ แล้วก็เฮ็ดให้ชีวิตสามารถที่จะฟื้นฟูกลับมาดีขึ้นนะว่า ดีขึ้น ทันตาเห็น ค่อยดีขึ้น ดีขึ้น จากการเฮ็ดบุญในส่วนนี้ ค่อยเฮ็ดไปเรื่อยๆ เป็นเรื่อยๆ ซี้นะ มันก็ค่อยดีขึ้น ดีขึ้นนะ จากการเฮ็ดบุญในส่วนนี้นะ พวกเขาเจ้าเฮ็ดได้ผลน่ะนะ ได้ผล เว้าแนวก็คืออยู่เนาะ ปะรุ่นเนาะ อุทิศให้กับลุงสารเนี่ยเด้อ บอกลาวแหน่ ให้ลาวมีส่วนร่วมในบุญที่มื้อเช้านี่ ค่อยเฮ็ดบุญในมื้อเช้านี่ เฮ็ดสร้างเตานำเพิ่นนะ เตาเผาศพนี่นะ เจ้าป่วยเจ้าโซจั่งซี้นะ เจ้าอนุโมสาธุเอาเด้อ ซี้นะ เทื่อลาวสิดีขึ้น อยู่ไปอีกหลายปีนะ หลายปีนะ อนุโมทนาสาธุการเอานะ ก็ได้อานิสงส์นะ อานิสงส์นะ คันว่าอานิสงส์มันสามารถที่จะเฮ็ดให้บรรเทาความทุกข์ โรคภัยไข้เจ็บมันเบาบางไปนะ ลาวก็สิแข็งแรงขึ้นมา แม้สิบ่แข็งแรงก็สามารถยืดไปได้อีกหลายปีจั่งซี้นะ แทนที่ที่จะได้จักปีหนึ่ง 2 ปีจั่งซี้นะ แต่ว่าโดยอานิสงส์จากการสร้างบุญในส่วนนี้ อานิสงส์คันมันแฮง มันรุนแรง หรือว่ามันเจาะจงไปสู่อานิสงส์ดังที่อาตมากล่าวมาจั่งซี้ มันสามารถเฮ็ดให้ยืนไปอีกได้เป็น 10 ปี 20 ปีก็ว่าไปนะ ตอนนี้เว้าหมายถึงว่าสมมุติให้ฟังนะ บอกกล่าวให้ลาวได้อานิสงส์ได้บุญนำนะ บุญในส่วนนี้ คันเฮาบ่บอกกล่าว ผู้ที่เขาเจ้าบ่ฮู้ แม่นสิเป็นลูกเป็นหลาน เป็นสามีภรรยา คันบ่ฮู้จักนะ ก็บ่ได้อนุโมสาธุการ ก็บ่ได้บุญเด้ แต่ว่าเพิ่นว่าบุญบ่แม่นของปันแจก ไผเฮ็ดได้ ผู้ใดเฮ็ดผู้นั้นก็ได้นะ บ่แม่นเรื่องว่าสิไปปันแจกกันได้นะ สิไปแจกกันคือจั่งไปขายมัน ขายยาง เอามาแบ่งกัน พ่อกับแม่นี่เก็บไว้ส่วนหนึ่ง อีกส่วนหนึ่งก็แบ่งให้ลูก ผู้เพิ่นกรีดซอยจั่งซี้นะ คือพ่อมีได้แบ่งให้ลูกอยู่บ่ ก็แบ่งกัน หมายถึงว่าเงินนั่นว่า ได้จากการค้าขายธุรกิจ การงานต่างๆ เอามาแบ่งกันแจกกันก็ได้ ในส่วนเป็นเงินเป็นคำ แต่ว่าบาดนี้บุญนี่บาด บ่สามารถที่จะไปแจกคือจั่งเงินคือคำได้เด้ ผู้เฮ็ดนั่นได้นะ ได้ สิไปแจกแบ่งให้ผู้นั้นผู้นี้บ่ได้ นอกจากเขาสิจะอนุโมทนาสาธุเอา จั่งค่อยจะได้บุญในส่วนที่สาธุอนุโมทนา ยินดีนะ เมตตากรุณา มุทิตานะ เอิ้นว่ามุทิตา พลอยยินดีจากผลบุญที่ผู้นั้นผู้นี้ หรือบ่ก็สามีกระทำ หรือบ่ก็ภรรยากระทำจั่งซี้นะ สามีอนุโมทนานำภรรยา หรือบ่ก็ภรรยาอนุโมทนาสาธุนำสามี ในส่วนนี้ จั่งพอสิได้บุญ แต่ว่าก็เป็นบุญที่ ใช้คำว่าก็บ่หลายดอกนะ แต่ว่าคันสิเว้ามันหลายก็หลายนะ แต่ว่าหมายถึงว่ามันก็บุญอนุโมทนา มันก็ได้ส่ำดีใจนะ ก็ได้บุญอยู่ แต่ว่าหมายถึงว่าสิมันได้เป็นกอบเป็นกำคือจั่งผู้ที่กระทำน่ะ มันก็บ่แม่นแล้ว คันซั้นมันสิไปเอาง่ายปานนั้น มันก็บ่แม่นแล้วเว้ยนะ เฮ็ดมันต้องนะ สมกับอันที่เจ้าของเฮ็ดนะ ไผเฮ็ดเพิ่นก็ได้นะ ปันแจกกันบ่ได้ ส่ำบุญบวชนี่แหละ สิมาถ่าที่อนุโมทนาเอา เห็นบ่ พ่อนี่ โอ้ย สิง่ายโพด อนุโมทนา สิได้บุญท่อผู้เพิ่นบวชว่าซั่นนะ เห็นบ่ คือจั่งครูบอมลาวเว้าอันอิหยังอัน ตอนนั้นลาวเว้าอิหยังอัน ลำดับบุญ ที่ว่าอันบวชอิหยังอัน บวชก่อนแต่งเมีย พ่อกับแม่สิได้ 100 เปอร์เซ็นต์ เพิ่นว่า บาดนี้คันแต่งเมียแล้วบาดนี้ค่อยมาบวช บาดนี้เมียก็ได้ไป 50 พ่อแม่ก็ได้ไป 50 แม่นอยู่บ่ ลาวเว้าจั่งซี้อยู่บ่ ตอนนั้น นั่นประมาณนี้ล่ะนะ คันบวชก่อนจะแต่งเมียนะ เรียนจบหรือบ่ก็เฮ็ดหยังก็แล้วแต่ แต่ว่าก่อนจะแต่งเมีย บวชก่อน บวชอุทิศให้พ่อให้แม่ บวชทดแทนคุณบิดามารดา พ่อแม่ได้เต็ม 100 เปอร์เซ็นต์นะ ตัวนี้คืออันแบ่งส่วนที่เป็นอานิสงส์นะ ส่วนเจ้าของมันได้อยู่แล้ว เต็มอยู่แล้ว แต่ว่าก็คือบ่ได้กล่าวในส่วนที่บุคคลภายนอกเพิ่นนี่ได้อานิสงส์จากการบวชนะ ก็คือพ่อแม่นี่ได้ 100 เปอร์เซ็นต์นะ บาดนี้ก็เจ้าของ บาดนี้ก็สิแต่งงานซะก่อน จะค่อยมาบวช บาดนี้ บาดมันแบ่งโพด เมียแบ่งเอาไป 50 เปอร์เซ็นต์ แบ่งโพด เนี่ยไปแต่งงานแล้วเนาะ แต่งงานแล้วเมียก็แบ่งเอาไป 50 เปอร์เซ็นต์ ก็เหลือไปพ่อกับแม่บาดนี้ 50 เปอร์เซ็นต์ บาดพ่อกับแม่น่ะแบ่งอีกเด้ 50 หรือว่ามันสิได้ 50 เด้ 25 เปอร์เซ็นต์ พ่อเอา 25 แม่เอา 25 จั่งซี้นะ มันก็เลยได้บ่หลาย แต่ว่าคันจะบวชอุทิศบุญให้พ่อให้แม่ ต้องบวชก่อนที่จะได้เมีย ก่อนจะแต่งงานนะ พ่อจะได้เต็มๆ จั่งซี้นะ ความหมายนะ ตอนนี้ลาวเว้าสิก็คือของลาวเลยเนาะ คืออยู่เด้นะ จั่งว่า หมายถึงว่าผู้ที่อยากบวชอุทิศบุญให้พ่อให้บิดามารดาจั่งซี้นะ เฮาก็บวชในคราวที่บ่มีภาระนะ บ่มีพ่อ บ่มีเมียจั่งซี้นะ บวชมันก็ได้อานิสงส์ หรือบ่ก็ผู้ใดคันเมียปา คันปาเมียก่อนก็มาบวชจั่งซี้ ก็พันธะก็บ่มี ก็ถือว่าพ่อแม่เนี่ยก็ได้ 100 เปอร์เซ็นต์คือกันเด้นะ แนวบ่มีพันธะในปัจจุบันนะ บ่ต้องไปกล่าวถึงว่าหย่าร้างกันแล้วค่อยมาบวชนะ หรือบ่ก็ปากันแล้วค่อยมาบวชจั่งซี้นะ คันพันธะบ่มีเนี่ยก็พ่อแม่ก็ได้ในส่วนนี้ เว้า อาตมาก็ฟังแล้วว่า โอ้ ก็คืออยู่ เป็นอุบาย อุบายในการเฮ็ดให้คนได้สร้างดี ได้บวชในส่วนนี้ แต่ว่าเว้าถึงว่าเฮาปฏิบัติธรรมบาด บ่ต้องไปถ่าให้ผู้นั้นผู้นี้อุทิศบุญให้ดอก เฮ็ดเอาเองจะค่อยได้เต็มเลยนะ เจ้าของเฮ็ดเจ้าของก็ฮู้จักอยู่ ก็ได้เอง 100 เปอร์เซ็นต์ บ่ต้องไปถ่าผู้นั้นบวชให้ ผู้นี้บวชให้ดอก บ่ต้องไปถ่าผู้นั้นอุทิศบุญไปให้นะ เฮ็ดบุญ 7 วัน 50 วัน 100 วันนะ เฮ็ดเอาปัจจุบันกับเจ้าของเลย เฮาได้เต็ม 100 เปอร์เซ็นต์เลยนะ แล้วก็สามารถรู้จักว่าเจ้าของเฮ็ดอยู่ไส อยู่หั่นอยู่นี่จั่งซี้นะ มีความทุกข์ว่าซั่นนี่ แลกเอาด้วยบุญน่ะนะ เอาความทุกข์แลกเอาบุญจั่งซี้นะ เฮาฮู้จักเอง เฮาก็มีกำลังใจขึ้นมา ได้อานิสงส์ อานิสงส์ จั่งว่าก็พากันปฏิบัตินะ เฮ็ดเอาในขณะที่บ่ทันเจ็บไข้ได้ป่วย เจ็บไข้ได้ป่วย เฒ่ามาโซมาเนี่ย บาดก็มีแต่อยู่บ้าน สิไปเฮ็ดคือจั่งสมัยเป็นหนุ่มนะ ก็บ่ได้นะ ยังเป็นหนุ่มเป็นสาว เป็นวัยกลางคนนี่ อยากเฮ็ดหยังก็เฮ็ดได้ พอเฮ็ดได้ เฒ่ามาเนี่ย อยากสร้างบุญต่างๆเนี่ย ก็เฮ็ดยากซะเหลือเกินนะ ในส่วนนี้ แต่ว่าบวชเนี่ยก็ต้องบวชแต่เป็นน้อย เป็นหนุ่มนะ วัยกลางคนจั่งซี้ พอสามารถที่จะปฏิบัติได้ จั่งค่อยจะเกิดประโยชน์ เกิดผลสูงสุดนะ ตามฐานะ ตามความสามารถที่จะเฮ็ดได้นะ เว้ากลับมาสู่เต่าอีกนะ มื้อนี้ก็คือเว้าเรื่องเต่านะ เพราะว่ามันกำลังฮ้อนๆนะ ฮ้อนๆอยู่ ว่าแต่เฮ็ดแล้วใหม่ๆ ใหม่ๆ บ่ต้องไปเผาบักกล้วยดอก บ่ต้องลองนะ บ่ต้องลองนะ ลองของจริงโลดนะ ผู้ใดสิเป็นผู้นะ มาเจิมให้นะ ในส่วนนี้เฮ็ดนะ บ่ได้มีเกี่ยวกับฤกษ์กับยามนะ เฮ็ดถือเอาธรรมะพุทธเจ้า แล้วก็ถือเอาแบบครูบาอาจารย์สายปฏิบัตินี่เฮ็ดในส่วนนี้นะ บ่ได้ถือฤกษ์ถือยามอิหยังนะ ให้เชื่อกรรมแล้วก็เชื่อผลของกรรมนะ เอาตามธรรมะพุทธเจ้าเป็นที่เพิ่งนะ ในส่วนนี้ก็บ่ต้องมีอิหยังต้องไปข้องคานะ บ่ต้องไปยากเรื่องนั้นอย่างนี้นะ ในส่วนนี้เข้าใจเป็นจั่งซี้นะ จั่งว่าบ่ต้องไปคิดอิหยังหลาย มีหยังแล้วก็ฮอดถึงคราวเวลานี่ก็เผาไปเลย ไหม้แท้นะ เพราะว่าผ่านนะ สูตรนี่คือผ่านมาหลายแล้ว หลายศพแล้ว ทั้งศพพระศพโยมนะ เฮ็ดมา ไหม้ดีปานหยังสูตรนี่นะ ส่องลมมันเฮ็ดระบายแล้วก็ดูดลมเข้าแล้วก็ถ่างออกแบบดีนะ เพียงแต่ว่ามันสิต่างกันอยู่ที่ มันบ่มีฤทธิ์ชัก บ่มีฤทธิ์ชัก เลื่อนเข้าเลื่อนออก คือจั่งเมรุ เมรุมันมีฤทธิ์ชัก ฤทธิ์ชัก เห็นบ่ ชักออกมา ดึงลากออกมา แต่มันก็ง่าย เพียงแต่ว่ามันง่ายในการดึงออกมาซื่อๆนะ ดึงออกมา แต่ว่าใส่ถ่านคือกัน ตัวนี้บ่ได้ดึงออกมา บ่มีหม่องให้ดึงเลย โจมเข้าเอา หย่อนลง แบกเอาอันนี้หย่อนลงเอา เอาโต๊ะกับข้าวไปวาง หรือบ่ก็เฮ็ดโต๊ะอันใดอันหนึ่งเอาไปยืนวาง ยกซอ ซอ ยกส่งขึ้นไปอยู่เทิงโต๊ะ แล้วก็ยกวางลงใส่ในหั้นกึบ นะ ยกวาง แต่ว่าบาดนี้ มันใส่ถ่าน มันใส่ถ่านน่ะ มันก็สิขึ้นมาฮอดเคิ่งพู้นเด้ เฮาไปส่องเบิ่งหั่น ได้ไปส่องเบิ่งแล้วบ่ บ่ทันเห็น เบิ่งในรูปเอา ไปส่องเบิ่ง มันก็สิอยู่เพียงเข่าพี้เด้ กระดูกมันก็ลงไปทางลุ่ม เห็นซ่องมันน่ะนะ ซ่องมัน ฮะ เอากับแบบมันเลย อ๋อ เดี๋ยวอันนั้น เดี๋ยวอันเสร็จหน้า เสร็จหน้าสิพาไปเบิ่งเบิดทุกคน สิไปเปิดดอกให้ไปสมมุติ ไปเว้าอธิบายให้ฟัง ก็จะรู้จัก บ่เคยเบิ่งอยู่ในอันเมรุเลยเนาะ อ๋อ บ่ทันเคยขึ้นไป เมรุที่เขาเจ้าอยู่นำวัดน่ะนะ บ่ทันเห็น เห็นฮูมัน ฮูมันก็สิรู้จักตั๊ว ฮูมันเขาเฮ็ดไว้เพื่อหยัง เขาก็เฮ็ดเพื่อว่าจะอันเคลียร์พวกอันเศษกระดูก พวกอัน ไอ้ เขาเอิ้นหยังแล้วก็ขี้ฝุ่น ขี้ฝุ่นไฟจั่งซี้นะ แม่น เฮาก็เคลียร์ เคลียร์ออกมา แต่ว่าอาตมาสิเฮ็ดอัน สิเฮ็ดอันนั้นอยู่ บ่ทันเฮ็ดอันนั้น เฮ็ดแนวเคลียร์ เอาเหล็กมา เหล็กแผ่นมา สิคล้ายๆกับแนวนี้นะ เฮาก็เฮ็ดออกใส่ เห็นบ่ ผู้ใดเคยไปอัน อาตมาอยู่นำเตาเผาศพอยู่แล้วเนาะ อาตมาเห็นนะ ใช่ เคยใช้ บ่ต้องเฮ็ดสามง่ามดอก เฮาสิเฮ็ดอยู่บ่ มันสิมีอันนี้แหละ เขาเฮ็ดนะ แต่ต่อคือเสียม แต่มันสิเป็นสี่เหลี่ยมจั่งซี้นะ ขวดออกมา ขวดออกมา แล้วแต่สิเอิ้น อาตมาก็บ่ได้รู้จักสิเอิ้น ฮู้ แม่นนั่นล่ะ ใช้เหล็กมันค่อยสู้ความร้อนได้ มันสิเป็นสี่เหลี่ยมเนี่ย บ่คือบักจกใด มันจะค่อยสิขวดได้กับพื้น จั่งซี้ จั่งซี้นะ บาดนั้นมันสิมีสามง่ามเด้ สามง่ามพร้อมเอาไว้แต่ทั่ง ตัวนี้เอาไว้แต่กวาดเศษฝุ่นออกมา ตัวหนึ่งเป็นสามง่ามไว้แต่ทั่งสั่ว ตอนที่ในขณะที่ไปยามเบิ่ง ฮะ เอาอีหลีเจ้า อยู่บ้านซ้ำ อาตมาก็มี แม่น เอาไว้แต่สั่วนะ สั่ว ใส่สั่วเวลาเฮ็ดให้มันนั่น ตัวมันบ่ไหม้จั่งซี้นะ ก็สั่วหน้าปิ้นหน้าปิ้นหลัง หรือบ่ก็สั่วขี้โพนให้มันแตกปุ๊ออก อีหลีตั๊วดะ โอ้ย อาตมาก็อยู่อัน เอาอยู่บ้านซ้ำ แล้วก็ไปเบิ่งนำเขาเจ้า ก็ไปเฮ็ดเล่น สั่ว อยู่นี่หาแต่ใส่สามง่าม ใส่แต่แนว ไอ้แนวอันเคลียร์ออกมา ตัวมันโลนออกมาทางลุ่มนั่นสิเป็นพวกกระดูกน้อย และก็เศษที่มันเป็นเศษฝุ่นไฟต่างๆ นะ พวกน้อยๆ มันหลอดตะแกรง บาดเทิงๆ สิเป็นกระดูกส่วนที่มันใหญ่ๆ ที่มันเผาบ่ไหม้แบบมันละลาย มันสิเป็นกระดูกหัวเข่าบ้าง ขาบ้าง ที่เป็นใหญ่ๆ นั่นนะ เฮาก็จะค่อยไปเก็บเอาเทิงๆ จั่งซี้นะ เก็บเอาเทิงๆ มันสิมีสองส่วน ส่วนหนึ่งโลนลงมาทางลุ่ม ส่วนน้อย ส่วนใหญ่มันสิโลน มันสิบ่สามารถจะลอดตะแกรงได้ เฮาก็ขึ้นไปเก็บเอานะ แต่ว่าขี้ฝุ่นมันก็ เหี่ย เฮาเคลียร์ขี้ฝุ่นซะก่อน ให้มันลงไปทางลุ่ม มันก็เหลือแต่กระดูกใหญ่ๆ เฮาก็ไปเก็บเอานะ เก็บเอา บางหั้นเนี่ยเว้าหมายถึงว่า อัน เฮาไปเห็นว่ามันเลิกนะ ว่ามันเลิก แนมเบิ่ง โอ้ ก็สิยกโลงศพลงไปฮอดได้ สิเป็นตายากแท้ ให้เข้าใจว่าตอนเผาอีหลีนั่น เอาถ่านฮองขึ้นไปสามสอบ มันขึ้นมาได้เคิ่งแล้วเด้ เกือบเคิ่งแล้วเด้ ประมาณ 30 เปอร์เซ็นต์ของโลงในฮูนั่นนะ มันขึ้นมาสูงเติบอยู่เด้ ถ่านน่ะขึ้นมา บาดยังค่อยเอาศพฮองถ่านขึ้นมาอีกบาด ก็เกือบจิ้มปิ่ม เกือบฮอดปากของไอ้เตาพี้เด้นะ จั่งว่าเวลาเผาแท้ๆ มันสิเป็นจั่งซั้นนะ เฮาไปแนมเบิ่งก้นเลิกแท้ก็สิยกลงไปได้ซี้นะ บ่ต้องไปห่วงเรื่องหมู่นั้นนะ มันเป็นเรื่องเป็นห่วงสำหรับการเผานะ สูตรนี้คือเป็นสูตรที่ประหยัด สูตรเงินน้อย งบน้อยเงินน้อย แต่ว่าเฮ็ดใช้ได้คือกัน อาศัยว่าเฮาเงินน้อยงบน้อย เฮาก็เฮ็ดไปส่ำที่ตามมีนะ ตามมี ได้ใช้ได้สอยนะ ได้ใช้ได้สอย คันเฮาบ่เอาแบบเป็นเผาใช้ถ่าน เฮาก็ใช้เป็นกล่องฟอยล์ บาดนี้กล่องฟอยล์คุมื้อเนี่ยมันหายาก มันบ่แม่นป่าช้า มันบ่แม่นป่า ไปหาฟืนไสก็บ่ได้ หายากนะ สิไปเอาอันง่ายางมา มันก็บ่เป็นตาเผาไหม้พะโล้นะ ง่ายางมันก็ ถ่านหรือว่าฟืนมันบ่กล้า ก็เลยเฮาต้องใช้เป็นถ่าน ซื้อเอาง่าย หาซื้อนำแม่ โอ้ บ่หาแต่ซื้อก็ได้ ให้พ่อบุญมีนั่นเอาบริจาค พอได้บุญ สามสอบ สี่สอบจั่งซี้นะ สามสอบ สี่สอบ แล้วเผาถ่านอยู่ แฮ่งง่ายตั๊วนี่ เอามาจักสามสอบนะ หรือบ่ก็เจ้าภาพศพ ก็ไปซื้อเอาง่ายๆ ซื้อนำลาว ลาวก็มีบริการ 24 ชั่วโมง บ่แม่นถ่านไม้ดู่ ถ่านไม้อย่างดีนะ ถ่านไม้ที่มันนั่นแข็งๆ ไม้แดงซี้นะ เอามาใช้นะ ก็ใช้ได้เผานะ เฮ็ดไว้เป็นของจำเป็น อาตมาก็คิดไว้โดนนั่นล่ะ คิดว่าเฮ็ดนำ มันก็จำเป็นต้องมีนะ เพราะว่าเวลาถึงคราวจั่วจ๋าฮาแล่นมานี่ สิไปหาเฮ็ดมันก็บ่ทัน หรือบ่ก็ไปจ้างเอาเงินจ้างเอามันก็แพงจั่งซี้นะ เฮาเฮ็ดไว้เตรียมไว้นะ เฮาก็ง่ายนะ ง่ายนะ เฮ็ดสาธารณะเด้อ ให้เข้าใจนะ บ่ได้เฮ็ดว่าผู้ใดผู้หนึ่งนะ บ่ได้ว่าเป็นโยมวัดป่าวัดบ้านอิหยังดอก ผู้นั้นผู้นี้นะ เฮ็ดไว้อาตมาก็คือเฮ็ดให้เป็นของสาธารณะ ไผอยากใช้บริการก็ใช้ได้นะ เพราะว่ามันสิมีผู้อัน ทุกอย่างมันก็ย่อมมีละ มีสรรเสริญนินทา คนเว้าคนหยังต่างๆ สารพัดอย่างทุกเรื่องราวนั่นนะ บ่ได้เฮ็ดนำเพิ่น บ่ดอกนำเพิ่นนะ เพิ่นบ่ให้เผาดอก จะเว้าไปซี้นะ ก็สิมี แต่ว่าหมายถึงว่าอาตมาก็แจ้งไปว่า เฮ็ดไว้ให้ใช้เบิดทุกคนนะ ไผอยากใช้ ใช้ได้นะ ใช้ได้ เผานะ สาธารณะ มันก็ได้บุญนะ เฮ็ดเป็นสาธารณะ ทุกคนใช้ได้ แต่ว่าก็ต้อง เวลาเฮ็ด เวลานี่ก็ต้องเฮ็ดตามระเบียบที่ทางวัดนะ ของวัดนั้นๆ นะ กฎระเบียบที่เพิ่นนะ วางไว้นะ ความหมายจั่งซี้นะ เฮาก็สามารถใช้ได้ อันแต่ละหม่องแต่ละบ่อน ตัวนี้ เห็นอันนี้เขาเจ้าว่าคันเว้าเรื่องงานศพเนาะ แต่ละหม่องแต่ละบ่อนเขาเจ้าก็ถือบ่คือกันนะ แต่ว่าของอาตมาอยู่นี่ก็คือของสายของอันนี้ อันนี้ก็คือบ่ได้ถือนะ บ่ได้มีพิธี บ่ได้มีพิธีรีตองอิหยังหลายนะ บ่ได้เกี่ยวกับเรื่อง อาตมาเห็นอยู่อัน เห็นอยู่นี่นะ แต่ว่ามีศพตายก่อน ตายลุนต้องเผาก่อนนะ ตายก่อนให้เผาลุนจั่งซี้นะ เฮ็ด ก็เป็นเรื่องของความเชื่อแต่ละคนว่านะ เรื่องคนว่า แต่ว่าอาตมาบ่ได้ถือนะ บ่ได้มีถือนะ ธรรมะพุทธเจ้าบ่ได้ถือ บ่ได้ว่านะ เอาตามความพร้อม ความพร้อม ความง่าย ความสะดวก พร้อมทั้งวัดนะ คือวัดพร้อม พระพร้อมจั่งซี้นะ แล้วก็โยมนี่ก็พร้อมจั่งซี้นะ ก็เผาได้นะ บ่ได้เขินว่าผู้นั้นก่อน ผู้นี้ลุน ผู้นี้หลังนะ เพราะว่าเรื่องตัวนั้นมันบ่แม่นเรื่องของอัน ไอ้ธรรมะพุทธเจ้านะ เฮาบ่ต้องไปถือ คันเฮาไปพาถือบาด เอาไปมา รุ่นหลังๆ มาบาด ก็ไปถือมา ก็อาศัยว่าอัน ผู้เฒ่าเคยพาเฮ็ดมา มันสิไปลบล้างจั่งใดจั่งซี้นะ มันก็สินำไปแนวนี้เรื่อยๆ เอาไปมาก็เลยบ่เลิกบ่แล้วนะ บาดที่ไปที่มาบาดนี้ก็บ่มีหยังดอกนะ บ่มีหยังนะ เกี่ยวกับเรื่องผู้เฒ่าผู้แก่ มาจักเขาเจ้าไปเอามาตั้งแต่ไส ในส่วนนี้นะ ไปมากันไปขัด ไปว่า ไปมาก็ผิดกันนะ ในส่วน ผลมันสิพ่วงไปแนวนี้นะ ก็เลยให้เข้าใจว่า พร้อม เทิงทั้งวัดเพิ่นอยู่จั่งซี้นะ อยู่ แม่นเพิ่นบ่อยู่ก็ม่วนทางอื่นมาจั่งซี้ก็ได้นะ ตามความสะดวก ทั้งฝ่ายพระ ฝ่ายโยมบาดนี้ก็คือนะ ญาติพี่น้องมาครบ มาพอ แม่นบ่ครบบ่พอก็เอาตามที่เจ้าภาพนะ สะดวกนะ ให้เข้าใจว่างานนี่เจ้าภาพสะดวกนะ บ่ว่าไปเอาเรื่องของผู้ที่บ่ได้เป็นเจ้าภาพเด้ นะ สิไปเอาเรื่องของผู้นั้นมาเว้า ผู้นี้มาเว้านะ แต่ว่าบ่แม่นเจ้าภาพ บ่ฮู้จักว่าความง่ายความยากนะ ของเจ้าภาพมันมีส่ำใดนะ คันผู้ที่บ่ได้เคยเป็นเจ้าภาพนะ เกี่ยวกับเรื่องของการได้สูญเสียจั่งซี้นะ สิบ่เข้าใจความรู้สึกดอกนะ สิไปอาศัยเอาความคิดว่าของเจ้าของว่านะ ที่บ่แม่นเจ้าภาพนะ สิคิดว่าเป็นผู้เฒ่าก็ดี ผู้แก่ก็ดี เอามาว่าในส่วนนี้นะ มันบ่เข้าใจของใจของผู้ที่นะ สูญเสียเนี่ย ความง่ายความสะดวกต่างๆ เฮาบ่เข้าใจนะ ไปเอาเรื่องพวกนั้นมาครอบงำ เอาไปมาบาดนี้ก็เฮ็ดให้บ่พร้อม บ่สะดวกจั่งซี้นะ บางครั้งก็นะ มันก็เลยเป็นผลเสียในส่วนนี้นะ แต่ว่าเฮาก็อาศัยการความพร้อม พร้อมทั้งพระ พร้อมทั้งโยมจั่งซี้นะ ในส่วนนี้ มื้อหนึ่ง สองมื้อ สามมื้อ สี่มื้อ ก็แล้วแต่ เอาความพร้อมว่านะ พร้อมส่ำใดก็ต้องเบิ่งเงินนำนะ ความพร้อมคือพร้อมหลายๆ อย่าง พร้อมทุกอย่าง พร้อมทั้งคน พี่น้องมาพอแล้วบ่ ญาติพี่น้องมาพอแล้วบ่ คุยกันว่าสิเอาส่ำใด พี่น้องนั่นมานั่น เอาส่ำใดพอดี บางครั้งสิไปเอามาเบิด ซาวมาเบิด อยู่ไสก็ซาวมาเบิดนี่ จั่งว่าสิพร้อม อันนั้นก็บ่ได้ โดนไป บาดเงินต้องจกออกทุกมื้อทุกวันนะ บางครั้งก็ต้องเบิ่งว่าเงินในถุงมีน้อยมีหลายปานใดจั่งซี้นะ คันไปยืดเวลาไปหลายมื้อ ให้เข้าใจว่าเงินนั่นแฮ่งเบิดไปเรื่อยนะ จัดงานศพที่เห็นบ่ ที่เขาเจ้าว่าอิหยัง จัดงานศพอยู่ภาคอีสานน่ะ เขาเจ้าเบิดเป็น 200,000 300,000 นะ เขาเจ้าว่านะ ก็แม่นความเขาเจ้านะ ก็ขึ้นอยู่กับความพร้อมหยังวะนะ พร้อม คันเงินบ่หลายก็อย่าไปโดนนะ คันเอาไปโดนมันก็เบิดเงิน เบิดเงินหลาย แม่นอยู่บ่ล่ะแม่แอม เอาไปหลายมื้อแฮ่งเบิด เบิดหลายเด้นะ คนกิน คนอย่างสารพัดอย่าง ซื้ออาหาร ซื้อเหล้า หลายๆ อย่างนะ โดนเอาไปหลายมื้อไปแฮ่งเบิดเงินหลาย เอาความพร้อมหยังวะ พร้อมโยม พร้อมเจ้าภาพนะ อย่าเอาพร้อมของผู้นั้นผู้นี้ เอาพร้อมเจ้าภาพเป็นหลักนะ เพราะว่าเจ้าภาพเป็นผู้ที่ออกเงินจกถุง เพิ่นเขาเจ้าบ่ได้ออกเงินจกถุงให้ซอยเด้ เบิดแฮงก็ออกบ่กี่ตังค์ บ่กี่บาทนะ แต่ว่าผู้ที่รับภาระอีหลีก็คือเจ้าภาพนะ เจ้าภาพนะ ลางเทื่อสิเผามื้อนี้ เจ้าภาพพร้อมมื้อนี้นะ เขาคำนวณเบิ่งเงินแล้วว่าเงินฌาปนกิจศพนะ สมาคมต่างๆ นะ เขาเจ้ามีการวางแผน คิดว่านะ สิให้มันเหลือส่ำใด สิจ่ายงานศพไปเท่าใดจั่งซี้นะ คำนวณไว้ให้มันบ่ได้เป็นหนี้ ความหมายจั่งซี้นะ สมมุติให้ฟังนะ ก็สิเอาไว้ประมาณ 2 คืน 3 คืนนะ ก็แล้วแต่เขาเจ้าง่าย บาดนี้ผู้ที่เป็นภายนอกนะ บุคคลภายนอกบาดนี้ บ่ได้ บ่ได้ มันถืกวันเสาร์ ถืกวันอังคาร ถืกก็เว้าไปนะ เว้าไป มันก็ต้องยืดขยายไปอีกบาด หลายมื้อ หลายมื้อไปนะ เอาไปมาบาด เงินต้องจกถุงไปอีกบาดนี้ เวลาแล้วไปแล้วบาดนี้ เป็นหนี้บาด มันบ่อยู่ในการควบคุมนะ เพราะอาศัยคำว่าที่ว่ามื้อนั้นมื้อนี้ อันนี้ เอาเรื่องของ เกี่ยวกับเรื่องว่ามันแข็ง มันอ่อน เอามาว่านะ แต่นั้นบ่มีในตำราพุทธศาสนา เป็นเรื่องของไอ้ว่าเอานะ ว่าเอา ผู้เฒ่านั่นละว่าเอานะ ผู้เฒ่าว่าเอา บาดไปถามว่าผู้เฒ่าว่า ไปหามาแต่ไสบาด ผู้เฒ่าก็ตายไปแล้ว มันทับถมไปจากจั่งซี้นะ ทับถมไปเรื่อยๆ นะ ผู้ว่าเนี่ยก็ตายไป ก็เลยบ่ฮู้จักว่าผู้ว่านั่นเอามาจากไสนะ เอามาจากหยัง บางครั้งก็อาศัยเป็นกลอุบาย อุบายใช้ในขณะยุคนั้น ยุคนั้นบางครั้งคนเขาเจ้าก็ หลายๆ อย่างมันก็ต้องอาศัยอุบาย แต่มันนึกว่ามันผ่านยุคนั้นมาแล้วบาด ยุคที่คุมื้อบาด มันก็บ่คือกัน การเป็นอยู่แล้วก็การใช้ชีวิตอยู่ มันก็เปลี่ยนไป ก็เอาตามยุคใหม่ ก็สิบอกไปแล้วยุคของเฮานี่ ข้อมูลศึกษานี่เข้าได้ง่าย สมัยแต่กี้นี่เฮาคนทั้งหลายนี่เข้าหาข้อมูล คำตอบ ปุจฉาวิปัสสนา ปุจฉาวิสัชนานะ หาคำตอบได้ยาก เพราะว่าการเข้าถึงข้อมูลต่างๆ นี่ มันมีน้อยนะ เรื่องพุทธศาสนานี่คือกัน การจะไปเรียนเกี่ยวกับเรื่องธรรมะคำสอนพุทธเจ้า ข้อมูลต่างๆ นี่ คันคนธรรมดานี่ ชาวบ้านทั่วไปนี่ เข้าถึงได้ยากนะ เพราะว่าใบลาน ผู้ที่ได้ศึกษาก็คือพวก ส่วนมากจะเป็นผู้ที่บวชเข้ามา เป็นพระ เป็นทิศเป็นจารย์นะ บ้านตำรับตำรานี่ก็มีจำกัด มีน้อยนะ แต่ว่าคุมื้อเดี๋ยวบาดนี้ เว้าหมายถึงว่ากลับไปหม่องเก่าซะก่อน ในเมื่อการเข้าถึงได้น้อย มันอำนาจในการเว้า มันก็ขึ้นอยู่กับผู้ที่ได้ศึกษา ได้อยู่กับตำรานะ บาดนี้การผู้ที่อยู่กับตำรา ได้ศึกษานั่นบาดนี้ ก็บ่แม่นว่าผู้นั้นสิเข้าใจในธรรมะพุทธเจ้าเสมอนะ แล้วก็บ่ได้ถูกเสมอนะ เว้าถึงยุคก่อนๆ นั่นนะ คันบ่ได้ปฏิบัติ บ่ได้ศึกษา บ่ได้มาคิดว่าที่จะเอาธรรมะพุทธเจ้าออกมาใช้ แจกจ่ายให้แก่ญาติโยมได้เข้าใจโดยที่แท้จริงนะ แต่ว่าบางครั้งก็อาศัยความแอบแฝง อาศัยเอกลาภสารพัดอย่างนะ เว้ายุคเก่าๆ นะ บาดเฮ็ดมาแล้วบาดมันก็เลยเป็นคำว่า ผู้เฒ่าพาเฮ็ดมานะ เป็นประเพณีก็ว่าไป ผู้เฒ่าผู้แก่พาเฮ็ดมา มันก็ทับถมมา ทับถมมา บาดก็ตายไปหลายคนหลายคน เอาไปมาก็มาฮอดยุคของเฮาปัจจุบัน มันก็ผ่านมาหลายชั่วชีวิตของคนนะ บาดในเมื่อสิมาแก้ สิมาปรับเปลี่ยนใหม่ ที่บ่เป็นของเก่านะ ที่เขาเคยเฮ็ดมา บาดนี้ก็ผิดกันนะ ผิดกันนะ ทั้งๆ ที่ยุคของเฮาคุมื้อนี่เป็นยุคที่เข้าถึงซึ่งข้อมูลต่างๆ ได้ง่าย กดโทรศัพท์เข้าไปโลด คุมื้อเขาเจ้ามีข้อมูลเกี่ยวกับเรื่องธรรมะพุทธเจ้าที่แท้จริงนะ หรือว่าก็ตำราก็มี พระไตรปิฎก เข้าไปอ่านศึกษาเบิ่งนะ คันขี้คร้านอ่านก็ถาม Google นะ ถาม Google เบิ่งข้อมูล เฮาก็ไปอ่านเบิ่ง แล้วก็วิเคราะห์เบิ่งนะ ของจริงที่พุทธเจ้าเพิ่นเว้าไว้ มีอิหยังแหน่ซี้นะ มันก็เข้าได้ง่าย เข้าถึงแล้วก็ฮู้ ฮู้แล้วก็อาศัยเจ้าของนี่ตัดสินใจแล้วก็คำนวณเบิ่งนะ มันก็คนเฮาก็บ่ได้ปึกบ่ได้หนาปานนั้น ก็มีข้อมูลเข้ามาในใจ แล้วก็ได้ศึกษามา แล้วก็มาเทียบเคียง แล้วก็วิเคราะห์เบิ่ง เข้าใจเบิ่งตามเหตุตามผลนี่ก็เข้าใจง่ายๆ ง่ายๆ นะ ว่าธรรมะพุทธเจ้านี่ก็เว้าเรื่องของกรรม ผลของกรรม บ่ไปเว้าเรื่องงมงาย เรื่องที่ไปเว้าลักษณะที่ว่าบ่มีเหตุบ่มีผลนะ ในส่วนก็ซ้ำอาตมาเว้าเรื่องว่า ผู้ตายก่อนเผาลุน ผู้ตายลุนเผาก่อนจั่งซี้นะ ก็หมายถึงว่าคันมันสะดวกจั่งซี้ก็เฮ็ดได้คือกัน แต่ว่าคันมันบ่สะดวกบาดนี้นะ หมายถึงว่ามันจู๋จาหาเรียจนเกินไปนะ ตายมื้อนี้มื้ออื่นเผาจั่งซี้นะ บางครั้งคันมันบ่สะดวกนะ ก็บ่ต้องไปคาอยู่ที่คำว่า ที่ว่าตายก่อนเผาลุน ตายลุนเผาก่อนนะ คำตัวนี้บ่มีเหตุผลนะ บ่ต้องไปเอามาใช้ เฮาก็เอาที่ว่าความพร้อมบาดนะ ไผพร้อมก่อนก็เอา เพียงแต่ว่าอย่าไปเผาใส่มื้อเดียวกัน ย้านเมรุมันระเบิดนะ เคยมีอยู่บ่ เขาเจ้าเผามื้อเดียวกัน เมรุหนึ่ง แต่ว่าในกรุงเทพฯ เนาะ อาจจะมีอยู่ แต่ว่าบ้านเฮานี่บ่ค่อยมี แต่มาก็บ่ทันได้ไปร่วมงานอยู่ แต่ว่าอยู่กรุงเทพฯ นี่เชื่อว่ามีแท้ กรุงเทพฯ นี่อยู่ในเมืองเจริญนะ ต่อกันเช้า ต่อกันเช้า ต่อกันบ่ายจั่งซี้นะ อยู่ในเมืองกรุงเทพฯ เคยเห็นอยู่ เคยผ่านหู แต่ว่าบ่เคยไปร่วมงาน แต่ว่าอยู่ในบ้านเฮานี่บ่ทันได้ไปร่วมงานนะ บ่ทันเห็นอยู่ว่าเผาไว้ เผามื้อเดียวกันสองศพสามศพจั่งซี้นะ ส่วนมากจะเว้นมื้อนะ ผู้นี้มื้อนี้ อีกผู้หนึ่งมื้ออื่นจั่งซี้นะ มันก็จั่งค่อยบ่ได้เมื่อย บ่ได้เมื่อย แล้วก็การเชิญแขกต่างๆ มันจั่งค่อยที่จะบ่ได้เบิดมื้อจั่งซี้นะ ตัวนี้เว้าหมายถึงว่าความพร้อมนะ ความง่ายนะ ในส่วนนี้ ที่เว้าก็หมายถึงว่า บางครั้งมันไปบีบให้ผู้ที่ตายลุนเผาก่อนจั่งซี้นะ มันก็บ่ถูก มันก็ไปจี้เจ้าภาพนะ จั่งว่าให้เข้าใจธรรมะพุทธเจ้าไว้นำจั่งซี้นะ เวลาตัดสินใจหรือว่าเวลาสิคิดอิหยังต่างๆ เนี่ย มันก็ต้องอาศัยหลักธรรมะพุทธเจ้าเป็นหลัก อย่าไปเอาที่เรื่องที่ว่าไอ้โบราณหรือว่าผู้เฒ่ามานะ เฮายุคใหม่เฮาก็มีข้อมูลเข้าไปศึกษาได้นะ คันบ่เข้าใจก็ถามในส่วนนี้นะ แต่มาเว้าก็คือมันตรงตามไอ้ธรรมะพุทธเจ้า แล้วก็ตรงตามที่ครูบาอาจารย์ไล่มาแต่หลวงปู่มั่นนะ ผู้ที่แหวกแนว หรือว่าบ่แม่นแหวกแนวดอก เอาธรรมะพุทธเจ้าขึ้นมาปัดฝุ่น แล้วก็เอามาใช้ในสิ่งที่มันเป็นของจริงขึ้นมา จนสามารถปฏิบัติแล้วก็ได้รู้สมาธิ ได้เป็นอริยบุคคล โสดา สกทาคา แล้วก็จนเข้าฮอดถึงอรหันต์ นี่เป็นของแท้ เพิ่นก็พาเฮ็ดมา จนสืบทอดมา แล้วก็ปฏิบัติตามธรรมะพุทธเจ้านะ บ่ได้เอาเรื่องของว่าประเพณี เรื่องของไอ้ ไอ้โบราณหรือว่าที่เขาเว้าโดยที่บ่มีมูลมานะ มันทับถมกันตายมานะ หลายชั่วอายุคนนี่ก็ว่ามันเป็นนั่น เป็นอิหยังล่ะ เอิ้น หลงละว่า เป็นไอ้ผู้เฒ่าว่านะ โบราณว่าในส่วนนั้นนะ ก็เลยเฮ็ดให้มีปัญหานะ ในส่วนจะมาต้องเข้าใจในส่วนนี้นำ ศึกษาเบิ่งโลดอยู่ในข้อมูลในส่วนนะ เว้าความจริงนี่บ่ตายนะ และกล้าชี้แจงนะ เอาเปิดตำราใส่ในส่วนนะ แต่ว่าต้องเว้าความจริง แล้วก็เว้าให้อิงธรรมะพระพุทธเจ้านะ เว้าไปได้นะ เว้าไปได้นะ คันเว้าโดยที่บ่มีข้อมูล อาศัยโยนให้ของเก่าของเก่ามานี่นะ คันมาคุยกันมาถามกันเนี่ย เขาบ่กล้าเว้า บ่กล้าคุย เขามีแต่สิเอาอารมณ์มาปิดไว้ ปิดใส่อารมณ์ เพราะว่าเขาตอบบ่ได้ ตอบบ่ได้ แล้วก็บ่กล้าเว้า เอาคำว่าผู้เฒ่าพา ผู้เก่าพาเฮ็ดมาจั่งซี้นะ มาปิดไว้ ปิดคำเจรจา ปิดข้อมูลจั่งซี้นะ ในส่วนนะ แต่ว่าเฮาก็ศึกษาไปนำ ถึงคราวเวลาเฮาสิได้มีการตัดสินใจแล้วก็เข้าใจในส่วนนี้นะ ตัวนี้ กับวันอิหยังล่ะวะ วันคาร วันเสาร์ เพิ่นบ่ให้เผา เพราะว่ามันแข็ง บ่ เพิ่นว่านะ ในส่วนนั้นนะ บ่ต้องไปถืออีกนะ เผามื้อใดก็เรียบร้อยนะ คือเก่านะ บ่ได้ขึ้นกับมันอ่อนมันแข็ง เฮาไปสมมุติเอาซื่อๆ ในส่วน เว้าเรื่องง่ายๆ ว่าหั่น ง่ายๆ ก็คือผู้ตายรุ่นตายก่อนซะก่อน เห็นบ่ มันถืกควบคู่กับของวัดถ้ำพอดี เห็นบ่ว่าหั่น วัดถ้ำมันก็เผาเสยนะ บ่ได้เกี่ยวข้องกับเรื่องหมู่นี้นะ ที่ว่าไอ้ตายรุ่นตายก่อนนะ ผู้ตายก่อน ตายก่อนก็เผาก่อน ผู้ตายรุ่นก็เอาไว้ก็เผารุ่น จั่งซี้ เห็นบ่ว่าหั่น ศพมันพร้อมกันว่า ศพของอันอิหยังนะ อยู่อันทางขึ้นวัดถ้ำน่ะผู้หนึ่ง ศพหนึ่ง กับศพของอันยายเนียมบ่ว่าหั่น แม่นอยู่บ่ โยมแม่ แม่นบ่ นั่นติล่ะ ก็คือบ่ได้มีหยัง ก็ธรรมดาก็บ่ได้มีเกิดหยังเกิดขึ้นนะ เพราะว่ามันเป็นเรื่องธรรมะพุทธเจ้านะ มันบ่ได้มีเกี่ยวกับเรื่องอันนี้มานะ แต่ว่าคันสิมีตัวอย่างอธิบายให้ฟังในส่วนนี้นะ แม้แต่หลวงปู่ชานะ โอ้ย บ่ต้องไปเว้าหลายแล้ว สายปฏิบัติก็คือมันก็นะ บ่ได้มีหยังนะ มันบ่ได้เว้าเรื่องของอันโบราณเว้านะ ผู้เฒ่าเว้านะ คันผู้เฒ่าเว้า คันมีเหตุผลก็มาคุยกันนะ เฮาก็ฟัง แต่ว่าคันมันบ่มีเหตุผล เฮาก็บ่ได้เอาจั่งซี้นะ ให้เข้าใจโลดนะ คันกล้าเว้า กล้าคุย กล้าถามนะ ในส่วนนี้นะ กับวันแข็งวันอ่อนนะ อาตมาก็เผามาจักหลายศพแล้วอยู่อัน มันซ้ำนะ วันพระก็เผา วันธรรมดาก็เผา บ่ได้พ้องนะ บ่เห็นเป็นหยังนะ มันสิมีหยังเป็นหยังของคนตายแล้วก็คือตายไปแล้ว บ่ยัง เพียงแต่ว่านะ เฮ็ดให้มันถูกต้อง อย่ากินเหล้าเมายา อย่าฆ่ากันนะ อย่าผิดกันเท่านั้น มันก็ดีนะ ก็เรียบร้อย คันไปผิดกัน ไปฆ่ากันเมา มันก็มีปัญหาในส่วนนี้ ปัญหามันเกิดจากคนนะ ในส่วนนี้ กินเหล้าเมายา ผิดกันเท่านั้นล่ะ ผีสางคางลายนี่ก็คือตายแล้วก็ตายไป ถ้าเอาแต่บุญซื่อๆ มันบ่มีหยัง ตัวนี้ เว้าเรื่องของอันอิหยังนะ เว้าเรื่องของอันผี ผีปู่ตา ผีปู่ตา ผีปู่ตาเขาเจ้าก็หากินอยู่นำอัน นำคนไปเซ่นสรวงเซ่นไหว้นะ แต่ว่าหมายถึงว่า อาตมาบริหารก็บริหารอยู่ภายในวัดในวาในส่วนนี้นะ ผีปู่ตาเนี่ยเข้ามาบ่ได้ บ่กล้าเข้ามานะ เข้ามาบ่ได้ แต่ว่าหมายถึงว่า การไปม้าง ไปม้างไปอิหยังต่างๆ อยู่หม่องที่เขาเจ้าอยู่นะ บางครั้งคันมันแข็งนะ มันอยู่โดนมันแข็ง คันพระกำลังบ่ถึงในส่วนนี้นะ บางครั้งนี่ก็เป็นภัยคือกันเนี่ย แต่ว่าญาติโยมนี่ก็คือคันเฮากำลังบ่พอ กำลังศีล กำลังธรรมบ่พอนี่ก็สู้บ่ได้ ถืกพวกเกี่ยวกับเรื่องผีปู่ตา แต่พวกผีต่างๆ นั่นแหละ ทั้งนอกนั่น มันก็คอยบีบคั้น หรือว่าคอยครอบงำอยู่ เคยบวงสรวง เคยให้กิน เอาหัวไก่หัวหมู เอาเหล้าไหไก่โตไปให้มันกินจั่งซี้นะ บาดนี้คันบ่ให้มันกินตามเวลาที่เคยให้ ลางเทื่อมันก็ไปเฮ็ดให้เจ็บไข้ได้ป่วย โซๆ ได้ลูกป่วยอยู่หั่น ลางเทื่อก็ตายอีหลีนะ ตัวนี้ก็มี ก็เป็น ก็บ่ได้ว่า แต่ว่าหมายถึงว่าคันกำลังหลาย ก็ออกได้นะ ต้องอาศัยกำลัง นะ แต่ว่าหมายถึงว่าคันเกี่ยวกับเรื่องพระบาดนี้นะ อยู่ในเขตของพระนี่ก็คืออัน พวกพวกนั้นเขาก็บ่เข้ามายุ่ง บ่กล้าเข้ามาคือกันนะ แต่ว่าคันกำลังหลายก็จะค่อยไปโปรดนะ ไปโปรด เห็นบ่ อาตมาเคยเว้าเรื่องเกี่ยวกับเรื่องของอาจารย์อภิเดชนะ ที่ว่าผีป่าช้า ผีป่าช้านะ มันก็เก่งของมันอยู่แล้วเนาะ ผีป่าช้ามันอยู่โดนนะ คันพระกำลังบ่หลาย กำลังธรรมบ่หลาย แต่ว่ามันก็เฮ็ดหยังบ่ได้ดอกว่า แต่ว่าหมายถึงว่าสิไปบอกเขาเจ้าว่านะ ไปหม่องมันเลยแหละนะ ไปหม่องที่มันอยู่แหละนะ ไปม้างไอ้เฮือนมันจั่งซี้นะ นะ เพราะมันจะฮ้ายนะ มันก็เฮ็ดหยังบ่ได้ แต่ว่ากลับมาอยู่วัดบาดมัน เขาเอิ้นว่ามันแล่นบ่ อิหยัง นำก้นมา ใช้คำว่ามันนำก้นมานะ นั่งสมาธิอยู่นะ รู้สึกว่ามันมาเลยเด้นะ เป็นลมปั่นมาเลยนะ สูนแฮงนะ ไปเข้าสิงคนนะ สิงคน สิงบ่ให้คนนั้นออกจาก ไอ้เกี่ยวกับเรื่องการนับถือผีแฮก ผีอิหยังต่างๆ ผีเทพ ผีปู่ตานี่นะ บ่ให้ออก ไปเข้าสิงนะ ห้ามบอก มึงออก กูสิเอามึงตาย จั่งซี้นะ นะ แต่ว่าพระนี่ก็สอน ก็บอกว่าอย่าไปนับถือ ให้นับถือพุทธพระรัตนตรัย จั่งซี้นะ ไปบอกไปสอนอยู่กับหม่องมันนะ คันกำลังบ่หลายบาดนี่ มันออกจากหั่นแล้วบาด มันก็นำมาวัด นำมาบาดนี่ นั่งสมาธิอยู่ก็เข้าใจ รู้จักว่ามันกำลังมา เป็นลม เป็นความร้อนพุ่งมานะ แต่ว่าด้วยอำนาจของการนั่งสมาธินะ มีคุณของศีลอยู่ คุณของการปฏิบัติธรรมอยู่ มันก็เข้าบ่ได้ มันก็พุ่งหลบคืนนะ ต้องออกไป คือเข้าวัดบ่ได้ เข้าบ่ได้ แต่มันมาอยู่นะ พุ่งเข้าไปบ่ได้ ลองสองเทื่อสามเทื่อมันบ่ได้ มันก็ออกไป มันก็ไปสิงอยู่พุ้นบาด สิงอยู่ทางนอก คนที่เขาเจ้าขวัญอ่อนนะ พวกขวัญอ่อน แต่ในเว้าหมายถึงว่า ผู้ที่เป็นทาสของเกี่ยวกับเรื่องไอ้วิญญาณต่างๆ ที่เขาเจ้าหากินนำญาติโยม ผู้ที่เขาเจ้านะ บูชาเคารพนับถือกราบไหว้นะ ตัวนี้มันก็มีมาตั้งแต่ยุคก่อนๆ แล้ว ยุคที่เขาเจ้าบ่ทันได้นับถือพระรัตนตรัยเป็นที่พึ่งที่แท้จริงนะ พวกผีสางคางลาต่างๆ ก็อาศัยอิงแอบ อาศัยในคนนะ ที่ว่านับถือ อันศาสนาคลุมเครือนะ พอได้กินเหล้า กินไห กินหัวหมูนำนะ ในส่วนเนี่ย แต่ว่าการที่จะออกนี่นะ คันกำลังบ่หลายมันก็ออกยาก แต่ว่าคันออกบ่ได้บาดมันก็สิถืกเฮ็ดให้เฮานั่นนะ อยู่ลำบากนะ ไปเกิดสวรรค์ก็บ่ได้เด้ ไปเกิดสวรรค์เนี่ย เขาเอิ้นว่าไปเกิดเป็นผี เป็นหมู่ผีใหญ่ คันนับถือผีนี่ ตายไปแล้วไปเกิดเป็นหมู่ผีเร่ร่อน อย่างอยู่กับพวกกันนะ คอยเป็นลูกน้องอยู่ คอยกินเหล้าไหไก่โตนำเขาเจ้าคือเก่านะ บ่ได้ไปเกิดไปขานนะ กรรมจากการไปนับถือผีสางคางลาย เป็นสรณะ เห็นบอกพากันสวดว่าหั่น พาหุง เว สรณัง ยันติ นะ ปัพพัตตานิ วนานิจะ นะ เห็นบ่ ไปนับถือถึงคราวเกิดความทุกข์ เกิดภัยมาถึง ก็นับถือภูเขาบ้าง ป่าไม้บ้าง เป็นสรณะนะ ถึงคราวภัยมา ไปนับถือในส่วนนั้น เพื่อให้เจ้าของรอดพ้น แต่ว่าสรณะที่แท้จริง สิ่งนั้นบ่แม่นสรณะที่แท้จริง สรณะที่แท้จริงเฮ็ดให้เราเกิดความสุขในปัจจุบัน แล้วก็สุขในเบื้องหน้า และในอนาคตที่แท้จริงคือ พระพุทธ พระธรรม พระสงฆ์นะ คุณของศีล ทาน ภาวนา ตัวนี้เป็นสรณะที่แท้จริงนะ นำออกจากทุกข์ได้นะ จะมานับถือพุทธศาสนา พระรัตนตรัยเป็นที่พึ่งนี่นะ พวกผีต่างๆ ก็ย้าน เทวดาก็กราบไหว้ พรหมก็ยังกราบไหว้ พระอินทร์ก็กราบไหว้นะ พระรัตนตรัยนะ เพียงแต่ว่าผู้ที่เป็นโยมเป็นพระนั้น ให้มีคุณของพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่งที่แท้จริงนะ เทวดาก็กราบไหว้ พรหมก็กราบไหว้ ในส่วนนี้นะ เป็นเรื่องที่สามโลกธาตุ ที่หมอหลวงตามหาบัวเพิ่นมักบอก เว้าเกี่ยวกับเรื่องโลกธาตุนะ สามโลกธาตุก็กราบไหว้นะ คุณของพระพุทธ พระธรรม พระสงฆ์นี่นะ เพียงแต่ว่าเฮ็ดให้มันอยู่ในใจเจ้าของนี่นะ สิ่งต่างๆ ก็บ่สามารถจะทำอันตรายได้นะ ในส่วนนี้ นี่ละวิธีการนับถือพุทธศาสนานะ เฮาก็ต้องพยายามศึกษาธรรมคำสอนพระพุทธเจ้านะ บ่ได้บ่ถูกนะ เกี่ยวกับเรื่องต่างๆ คุมไว้ บางครั้งก็ถูกแท้เด้นะ อาตมาก็เห็นอยู่หลายหม่องหลายบ่อนนะ ผู้อยากออกก็ ผู้อยากออกก็ออก ผู้อยากออกก็อยากออก ผู้เขาเจ้ากดไว้ก็ถืกกดไว้อยู่หั่นล่ะ เลยออกบ่ได้นะ แม้แต่โยมวัดคือกัน นะ แต่ว่ากำลังมันบ่พอนะ ก็ทุกข์อยู่หั่นนะ ทุกข์อยู่หั่นนะ เพราะว่าเฮาพากันถูกครอบงำโดย เกี่ยวกับเรื่องของมัน ผู้อาวุโส ผู้เฒ่า ผู้อาวุโส ผู้เฒ่าที่เคยเฮ็ดมา ก็ถือตัวนั้นแหละ ถือเฮ็ดมา คันเพิ่นก็ผิดกัน ผิดกันนะ เอิ้นมาเป็นนั่น อิหยังล่ะ เอิ้นอิหยังก็เอิ้น พวกไอ้พ่อใหญ่จ้ำบ่ อิหยัง ได้หลายอย่างแล้วแต่สิเอิ้นไปนะ ฮะ เออ พวกหมอธรรมนะ เขาเจ้าได้กินนำ แต่มันฮู้จักอยู่ เขาได้ค้าขายได้กิน เขาต้องครอบไว้ คันเฮาออกจากจุดนั้น เขาสิบ่ได้กิน บ่ได้ค้าขาย แล้วก็บ่ได้ถือการนับถือ บ่ได้ถือการนับถือเป็นผู้ใหญ่ผู้หลักผู้โตจั่งซี้นะ แล้วมันถือครอบงำไว้ส่วนนี้นะ เขาเจ้าก็ย้านเขาเจ้าเสียประโยชน์นะ แต่ว่าพวกมื้อนี้สิบ่ถือกับวัดป่านะ บ่ถือกับวัดป่านะ มันเป็นเรื่องของอันมาโดนแล้วนะ วัดป่านี่คืออัน คันปฏิบัติเนี่ยก็คือเว้าเรื่องกับเรื่องธรรมะพุทธเจ้านะ อันพวกนี้คือเว้าเรื่องคุ้มๆไว้นะ พอได้หากิน ส่ำพวกผีนั่นแหละ พวกผีปู่ตา พวกสารพัดผีที่แอบอ้าง พอได้กินนั่น เหล้าหายไก่โตนะ นำคนไปบูชากราบไหว้ ก็พยายามคุ้มไว้ คุ้มพวกกันที่นับถือเขาเจ้าไว้ พอได้กิน เขาเอิ้นว่าสัมภเวสี ตายไปแล้วเป็นผีแล้ว บ่ทันได้ไปเกิดไปขาน ก็ไปหาหลีกเล่นอยู่นำบัด หม่องใดหม่องหนึ่ง นำดอนบ้าง นำต้นไม้ใหญ่บ้างนะ อยู่โดนไปบาดนี่ก็มีอำนาจ คิดว่าเจ้าของอันนี้มีอำนาจ บาดผู้ใดหลงไปหั้นไปขอเลขขอเบอร์เนี่ยก็ทำท่าเข้าอันสารพัดอย่างน่ะ เฮ็ดให้ย้านแหน่ บาดต้องเอาเนี่ยมาให้กูกินเด้อ มื้อนั้นมื้อนี้นะ ขอต่างๆก็สิให้นะ เขาก็เว้าไปนะ บ่ให้ก็ทำท่าเฮ็ดสารพัดอย่างนะ เอาไปมานี่ ผู้นั้นซากันสองคนซาสามคนซาไปละบาด มันก็เลยเป็นวงกว้างออกไปนะ ก็เลยเฮ็ดให้ผีน่ะมีอำนาจนะ อำนาจตั๋วกินบาด ใช้คำว่าตั๋วกิน ตั๋วกิน เฮ็ดเป็นตาย้าน คนก็ย้านอยู่แล้วนะ แฮ่งย้านตาย ย้านสารพัดอย่าง ไปเข้าสิง เฮ็ดให้เจ็บไข้ได้ป่วยมา แฮ่งย้านบาด ก็ฟ้าวติละบาด ไปซื้อเหล้า ซื้อเหล้า ไปหาหัวหมูมา เอาไก่มานะ เฮ็ดให้กินบูชา เขาเจ้าก็ได้กินนะ ได้กินอิ่ม ได้กิน ได้กลิ่นอายของมันนะ ในส่วนนี้นะ ตัวนี้นะ แต่ว่าอาตมาสังเกตเบิ่งนะ สังเกตเบิ่ง หมอธรรมนี่สิบ่มัก อาตมาไปงาน ไปหั้นไปนี่ บ่เว้านำอาตมาเลยเด้ เขาบอก เขาขิวนะ เขาย้านอาตมาเว้าเรื่องธรรมะพุทธเจ้านะ เป็นเรื่องปกตินะ สังเกตเบิ่ง เพิ่นรู้จักนะ คันเว้าอาตมาก็เว้าดีแหละนะ เพียงแต่ว่าคันมันบ่อยู่ในฐานะที่อยู่หม่องที่เจ้าของจะสามารถจะเว้าได้ เฮาก็บ่ได้เว้านะ บ่ได้เว้า แต่คันมาสู่หม่องสถานที่ที่อาตมาอยู่ สิอาตมาก็ต้องเว้านะ ต้องเว้า เฮาเว้าอยู่ในส่วนที่มันเป็นความจริง แล้วก็มีหลักที่ไปที่มานะ ก็เลยบ่ได้อิหยังหลาย แต่ว่าคันไปอยู่หม่องที่เขาเจ้าบ่พร้อม เฮาก็บ่ได้เว้านะ ในส่วนนั้นนะ แต่ว่าเขาเจ้าก็มิดเสียมๆเลย บ่กล้า บ่คุยกัน บ่ถามเลยนะ ทั้งๆที่สมัยแต่กี้ก็ยังคุยกันดีอยู่เด้ เอาไปมาเนี่ย อันบวชเข้ามาเนี่ย บ่เว้าบ่ถามกันเลยเด้นะ เขาเจ้าเบิ่งคือสิบ่มักจั่งซี้นะ อาตมาก็เว้าในส่วนนี้ แต่ว่าเขาเจ้าบ่เข้าวัดป่าเนี่ย เหตุผลเว้าง่ายๆนะ ง่ายๆนะ บ่แม่นเรื่องที่ปกปิด เว้าเปิดเผยเลยนะ ในส่วนนี้นะ เป็นเรื่องที่แต่ละหม่องแต่ละบ้านก็เป็นแนวนี้ละนะ เป็นแนวนี้ แต่ละหม่องเขาเจ้าก็ย้านไปม้างหม่องเขาเจ้าได้กินได้อยากนะ มันก็ส่ำกับอันนี้ละ ส่ำอาตมาเว้าเกี่ยวกับเรื่องผีปู่ตานั่นแหละ เขาเจ้าได้กินนำนะ เขาเจ้าก็นะ พยายามคุมรักษาไว้นะ รักษาไว้ในส่วนนี้ นี่ละ เว้าส่ำนี่ก็สมควรพอดีนะ พอดีเว้าเรื่องอันนี้นะ ไป ฮะ มันเอาไว้ซะก่อน มันเวลามันบ่เนี่ย เว้าไปเนี่ย มันสิบ่ได้สมเรื่องนะ มันนั่น เวลามันจำกัดนะ เดี๋ยวคันเว้าไปมันต้องฮอด 4 ทุ่มพุ้นใด๋ จั่งค่อยสิพอ สิไปเว้า 10 นาที 5 นาที มันบ่ได้เป็นเรื่องนะ บ่ได้ตายจากกันไวปานนั้นดอก เดี๋ยวสิเว้าสู่ฟังอยู่ ผีมันจับขาลาวดึงออกมาขอบุญนำลาว แต่ว่าอย่าไปเว้าให้ผู้ใดได้ฟัง ผู้ใดได้ฟังอย่าไปเว้าโดยที่บ่มีอุบายเด้อ เว้าบ่มีอุบายไปออกสื่อนั่นผิดใด๋ เขาซาไปเนี่ย ฮู้จักว่าผู้นั้นผู้นี้จั่งซี้นะ มันมีปัญหานะ ต้องเข้าใจเด้ ต้องมีความอันนี้เด้นะ ผู้ใดได้ฟังนำ ไปออกสื่อมาเนี่ย ห้วย ไปว่าเขาเจ้าเวลานี้มา คันเฮาบ่มีอุบายนะ ถืกเขาเจ้าฟ้องเด้ ไป